안녕하세요, 제클라우 아 진짜, 방금 소름돋았어 주꾸빠, 지꾸빠, 싹, 지꾸빠, 새까빠, 새까빠, 새까빠 주꾸빠, 주꾸빠, 주꾸빠 주꾸빠, 지꾸빠, 지꾸빠, 새까빠, 새까빠, 새까빠 안녕하세요, 추완나요? 제클라우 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 오늘 회사 제클라우 레이디 쥬쥬 레이디 가가예요 레이디 가가 예뻐요 근데 레이디 가가 혼자 너무 심심하잖아요 레이디 가가랑 리안나와 접목시킨 거예요 리안나 없어요? 리안나는 또 신고 발표하죠 처음에 이제 이렇게 나오는 거죠 초콜빠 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 엘라 엘라! 엘라! 아니 엘라! 엘라! 아 엘라라고? 아 못났는 하늘 또 그렇게.. 맞아 이게 약간 전목인가? 뭐하는지 몰라도? 이거 몰라? 퍼라한지는 몰라요? 영화 아이디면서 이걸 몰라? 리안나 레이디가가 몰라? 몰라? 어머머머머 아.. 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 무슨 소리야? 미쳤어요? 아니 어떻게 알아요 이거 두막이 듣고.. 예.. 발음을 정확하게 지는 게.. 오오오오오오오오오옹 다시 오오오오오옹 영 아델리다! 아니에요 그건 뭐지? 오오오오옹 영원한 친구 개포 림 ㅋ 어후 도대체 리안나가 어디 있는거야? 성민님 그 이 소리 엄브렐라 몰라요? ㅋ 이게 가사 듣지말고 음만 들으시면 돼요 가사는 내가 다국어로 하지때문에 어느 나라 그 어로 할지 모르니까 음만 들으시면 돼요 아르버린브드 월이 Brooks 음 정확히 찍었지? 정확했어요 어 절대 인가합니다 아르버린브드드 ALL THE WAY! AND I AND I AND I OF 엄브레라게 우린? ㅋㅋㅋㅋㅋㅋㅋㅋㅋ 리안나와 톤이 비슷하네요 저 분 귀가 좀 안 좋으시네요 연구 처방해주세요 귀에 좀 바르게 한글자막 by 한효주